지금 먹어야 되는 거예요. 지금 먹어야 돼. 먹어야 돼. 고기도 다 손톱 다 탔어. 손에 털. 손에 털다 탔어. 어떻게 됐어요? 다 탔네. 에헤이. 에헤이 씨. 못 먹겠네. 개 줘야겠다 개. 예? 얘 주면 안 돼요. 왜요? 내가 먹을 거야. 배고파. 나 배고파. 야, 니들 안 좋네. 니들 없어. 니들 없어. 자, 불을 지펴가지고 여기다 소뚜껑 삼겹살, 소뚜껑 삼겹살, 파채 2개, 아사기, 자, 쌈무, 삼겹살. 오늘 고생하신 우리 과장님과 오늘 고생한 또 배 팀장과 같이 둘이 소뚜껑 삼겹살 먹방을 하도록 하겠습니다. 광희 복희하고 광희 복희 부부와 같이 넷이서 개 넷이서 먹방을 하도록 하겠습니다. 아, 잘 탄다. 이제 고기를 올려보도록 하겠습니다. 자, 일단 고기를 굽겠습니다. 한 거라고 이거? 저번에 사갔어. 나 이거 다 먹어야지. 뭐 삼겹살 먼저 굽겠습니다. 삼겹살 좀 굽고, 이거 먹방. 나중에 먹방. 와, 이게 빨리 냄새 끝내주나. 와, 와, 이거 불렁 센거 아니야? 이거 뭔데? 다 익었어, 벌써. 됐는데 다 익었어. 3분 삼겹살. 그렇죠. 그럼 되냐? 불렁 세다. 불렁 세. 우유가 있는 거. 불렁 세. 이거 좀 줄여야 될 것 같아. 불 하나 빼면 안 돼, 그냥? 불 하나 빼. 자, 그래. 아, 이거 닦았어야 되나? 이렇게 놔야지. 하나 더 빼요? 네. 뒤에 주시. 와, 너무 세, 불이. 뒤에 주시. 자, 너가 이거 먹는겨, 막. 다 익었어, 다 탔어. 벌써. 아이고, 불 너무 세다. 아이고, 탔어. 와, 어떡하지? 지금 먹어야 되는 거예요. 지금 먹어야 돼. 먹어야 돼. 고기도 다 손톱 다 탔어. 지금 손에 털 다 탔어. 와, 다 익었어. 와, 고기 뭐 이거 한 20명도 금방 먹겠는데? 우리 이렇게 갖고 하면? 와. 어때요? 맛있죠? 와. 얘들아, 포키, 강희, 똥김치. 목살. 진짜 맛있어. 촬영한다고 맛있다고 하는 게 너무 맛있다. 와, 마늘도 다 익었어. 이거 보여요? 탄서? 야, 탄서. 봐봐, 이거 봐. 응? 누구한테 얘기한 거예요?
다 끝나갑니다. 이게 추워서 철수하려고요. 너무 추워요. 여기 기다리는 거 봐. 이거 남았네. 아, 추워. 안에 들어가야겠어요. 자, 인사 한번 하세요. 빼로빼로. 무슨 뜻인지 알아요? 깊은 뜻이 있죠. 여러분 다음에 만나요. 빼로빼로 배tum장이었습니다. 너희들도 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 꾹꾹 눌러주세요.